अभी अभी जगह आएगा आप स्लो आई तमान ये अपना हेरी कर यूटर्न मार लगे स्लो कर ইউটার্ন মারব না ইফালে ইফালে যাব তাতে বন্ধ করে দিলে বন্ধ করে দিলে না এই মামা এখানে এখন গাড়ি দিছে মোদিং চাব ইমান মানুহ আছে দেখছি अरे फोन हेलो
ইত্যাদি যে অসুবিধা কোন মই